좋아요! 구독! 부탁드려요! 노래방 고고싱! 고고싱! 아 추워! 소워킹! 소워킹! 코인노래방 왔어요! 코인노방 왔습니다! 노래 뭐 부르지? 불? 내가 할게! 기다려봐! 브런스를 위해서 부른 노래! 고고싱! 아이고! 난 알고 있어요! 그렇죠! 아이고! 달달해요! 고고싱! 아이고! 아름다워! 좋아? 좋아! 내 본인이 몰라! 답가! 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 답가? 응! 되게 반주도 좋지? 축구... 급지. ㄹㄹ! ㄹㄹㄹㄹㄹ여 ㄹㄹㄹㄹㄹㄹㄹㄹㄹㄹ! 아이고! 앗! 조금만 울어버리자 도망치고 싶으라고 안한 죄 내게 그 밤에 여친 자고 노래가 너무 슬퍼 답가 불렀는데 왜 이따가 불러 알았어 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 나 딴 노래 불러 알았어 알았어 재밌게 찍자고 왔는데 이따가 불면 어떡해 알았어 미안해 그럼 같이 뛰어갈까? 네가 막 나를 울리고 나 뭐 여자가 헤어지자 했다며 네가 나를 울렸대 아니 이거 이거 울려 이 노래 아야? 나 안 놀러 어디서부터 어떡해 널 사랑하지 않아 너도 많이 울려 너도 많이 울려 아 짜증나 진짜 아 왜 리코너로 짜증나 난 안파인 줄 같다고 내가 처음에 이렇게 사랑 노래를 불렀으면 답가를 줘야지 나 안 가지고 싶다고 하지? 아니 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 이걸로 다시 이걸로 신년 노래? 응 신년 노래 알았어 신년인데? 뭔 노래야? 나 이렇게 잘하는데 많이 좋아 그래도 이 노래 좋아 이제 신년단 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 왜 오니까 아쉬운세 알았어 알았어 알겠어 잘 모르겠어 진짜 기분 나빠 장난친구 했어 장난친구라고? 그래서 그렇지 두번째 장난 아니었잖아 맞아 나 안 사랑한다며 소연이 항상 사랑해 우리 조윤이가 제일 좋아해 어허 누가 이런거 불러야지 예이 나 웃자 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 또 같이 너ateg inmune inaccurate 감사합니다.